আসসালামু আলাইকুম, welcome to Sylheti চ্যানেল। দেশ এবং প্রবাস থাকি যে যেখান থাকি আমরার লগে যুক্ত অইবা, সবরে সিলেটি চ্যানেলর পক্ষ তনে মুবারকবাদ জানাইরাম। আমি জুনেদ আপনারার লগে যুক্ত অইছি মৌলভীবাজার হজরত সৈয়দ শাহ মোস্তফা বুগদাদি শের সাওয়ার চাবুকমারি হাসানি ওয়াল হুসাইনি মাহবুব এলাহি রহমতুল্লাহ আলাইহি দরগা শরীফ থাকি। 360 আউলিয়ার অন্যতম সফর সঙ্গী হজরত শাহ মোস্তফা রহমতুল্লাহ আলাইহির দরগাত আজকে 683তম বাৎসরিক উরুস মোবারক। এই উপলক্ষে লক্ষ লক্ষ আশিকে ওলি অকলর আগমন ঘটছে মৌলভীবাজার শহর হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির দরগা প্রাঙ্গণে। এবং এই উপলক্ষে কিন্তু বিশাল মেলার আয়োজন হয়। মৌলভীবাজারের অন্যতম উৎসব হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির এই বাৎসরিক উরুস উপলক্ষে হয়, যেটা মৌলভীবাজারবাসীর কাছে তো উৎসবে পরিণত হয়। আমরার লগে কে কোন জায়গা তনে যুক্ত অইরা, আমরারে জানাইবা ইনশাআল্লাহ। কারা কারা শাহ মোস্তফার মেলাত আইছইন, ইনশাআল্লাহ জানাইবা। আর বিশেষ করি আমার নেটওয়ার্ক ঠিক আছে নি, সাউন্ড ক্লিয়ার আছে নি, কোনো ভাই কমেন্ট করি একটু জানাউক্কা। ইনশাআল্লাহ আমি আপনারারে দেখাইমু ঘুরিয়া, মেলার অংশ দেখাইমু। এই যে আপনারা দেখরা হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহি মাজার শরীফ, যেখানো অনেক ভক্ত অকল যাইরা জিয়ারত কররা মাজার, জিয়ারতর উদ্দেশ্যে মাজারো ঢুকরা। তো ইনশাল্লাহ আপনারা কেউ কোনো ভাই কমেন্ট করিয়া জানাউক্কা যে আমার সাউন্ড ঠিক আছে নি, আর কোন জায়গা তনে, কে কোন জায়গা তনে দেখরা আমরার ভাইয়াইন অকল, বিশেষ করি মৌলভীবাজারি ভাইয়াইন অকল শাহ মোস্তফার মেলাত আইছইন নি আপনারা এবারকুর মেলাত, আইছইন নি হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির মাজার শরীফো, ইনশাআল্লাহ কমেন্টর মাধ্যমে আপনারা জানাইবা আমরারে। কে কোন জায়গা তনে যুক্ত অইছইন, আমরার প্রবাসী অনেক ভাই অকল আছইন যারা মিস করইন মেলা, বিশেষ করি কিন্তু এখানো একটা জিনিস শাহ মোস্তফা রহমতুল্লাহ আলাইহির দরগাত, যেটা অইলো গিয়া যে গজার মাছ। আমি দেখাইমু আপনারারে গজার মাছও ইনশাআল্লাহ, আপনারা লগে থাকউক্কা আর কমেন্টর মাধ্যমে জানাউক্কা ইনশাআল্লাহ আপনারা কে কোন জায়গা তনে দেখরা। গান চলে বা? জি না ভাই, গান চলের না এখানো, ইয়া চলের, জিকির আজকার চলের। শাহ মোস্তফা রহমতুল্লাহ আলাইহির উরুস উপলক্ষে মাজার এরিয়াত কোনো গান বাজনার আয়োজন অয় না। মানে মাইকো খতম চলের, তিলাওয়াত অয়, এরপরে জিকির আজকার এগুলা করা অর। এবং মসজিদ আছে, নির্মাণাধীন মসজিদ, মসজিদর লাগিও কিন্তু চাঁদা কালেকশন করা অয় আল্লাহর ওয়াস্তে। এই বিশাল মসজিদ হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির দরগা শরীফো। এই দেখউক্কা, এই মসজিদ আপনারারে দেখাইরাম, ইনশাআল্লাহ আপনারা লগে থাকবা। আর আপনারারে গজার মাছ দেখাইমু ইনশাআল্লাহ, আপনারা আমরার লগে থাকউক্কা। আর কে কোন জায়গা তনে আমরার লগে যুক্ত অইছইন একটু জানাউক্কা। পাগলমন সাজু, ধন্যবাদ ভাই আমরার লগে যুক্ত থাকার লাগি। পাগলমন সাজু ভাই, কোন জায়গা তনে আপনে দেখরা একটু আমরারে কমেন্টর মাধ্যমে জানাইবা ইনশাআল্লাহ। আমরার মৌলভীবাজারবাসীর অন্যতম একটা উৎসব কিন্তু হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির দরগা শরীফ। সামির আহমদ, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম ভাই। সামির আহমদ ভাই লন্ডন তনে আমরার লগে যুক্ত অইছইন। অসংখ্য ধন্যবাদ ভাই, আমরার লগে থাকার লাগি, আমরার লগে যুক্ত অওয়ার লাগি। কে কোন জায়গা তনে যুক্ত অইছইন, শাহ মোস্তফার মেলা কারা কারা মিস কররা ইনশাআল্লাহ জানাইবা। পাগলমন সাজু, কমলগঞ্জ, অসংখ্য ধন্যবাদ পাগলমন সাজু ভাই, কমলগঞ্জ তনে আমরার লগে যুক্ত অওয়ার লাগি। শাহ মোস্তফার মেলাত যারা গতবার আইছইন, এবার আইতা পাররা না, অনেক ভাইয়াইন অকল আমরার মৌলভীবাজারি ভাইয়াইন অকল যারা প্রবাসো গেছইন গিয়া, আপনারা মিস কররা নি ইনশাআল্লাহ কমেন্টর মাধ্যমে জানাইবা আমরারে। আর আমরা আপনারারে চেষ্টা করমু গজার মাছ দেখানির। যদি গজার মাছ আপনারা দেখতা চাইন কমেন্টর মাধ্যমে জানাউক্কা ইনশাআল্লাহ। দেখউক্কা, ফয়সল মিয়া ভাই, আসসালামু আলাইকুম। আমরার সিলেটি চ্যানেলর সম্মানিত চেয়ারম্যান ফয়সল মিয়া ভাই লন্ডন তনে আমরার লগে যুক্ত অইছইন। ধন্যবাদ ভাই, আমরার লগে যুক্ত অওয়ার লাগি। আমরার সিলেটি চ্যানেল মূলত যে একটা মহৎ উদ্দেশ্য নিয়া আমরার সম্মানিত চেয়ারম্যানে প্রতিষ্ঠা করছইন, এটার মাধ্যমে বিভিন্ন তথ্যচিত্র এবং সিলেটের ঐতিহ্যর পাশাপাশি কিন্তু মানবিক অনেক কাজ চলে এই সিলেটি চ্যানেলর মাধ্যমে। আমির হুসাইন ভাই, কুমিল্লা উত্তর বুড়িচং, ভালো লাগছে, অসংখ্য ধন্যবাদ ভাই সিলেটি চ্যানেলর লগে যুক্ত থাকার লাগি। আমির হোসেন ভাই, মৌলভীবাজার আইছইন নি আপনে জানাইবা ইনশাআল্লাহ কমেন্টর মাধ্যমে। আমি কিন্তু আপনারে গজার মাছ দেখাইমু এখন। গজার মাছ যারা দেখতা চাইরা ইনশাআল্লাহ জানাইবা। দেখো, বহুত মানুষ আজকে হয়তো উরুস উপলক্ষে অনেকে আইছইন এবং গজার মাছ দেখইন অনেকেও, অনেক মানুষ দেখো, এই দেখো, এরা কিন্তু গজার মাছ দেখরা। I am UK Abdul মতিন, অসংখ্য ধন্যবাদ ইউকে থাকি আব্দুল মতিন ভাই, আমরার লগে যুক্ত অওয়ার লাগি। ইনশাআল্লাহ চেষ্টা করমু গজার মাছ দেখানির লাগি, আপনারা লগে থাকউক্কা। এই দেখউক্কা, এগুলা কিন্তু জালালি গজার। ফয়সল মিয়া ভাই, মাশাআল্লাহ। জাজাকাল্লাহ খাইরান ভাই। রিপন আহমদ, কোন জায়গায় ভাই? মৌলভীবাজার ভাই, মৌলভীবাজার শহর হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহি দরগা। অসংখ্য ধন্যবাদ আমরা লাইভো যুক্ত থাকার লাগি। রনি আহমদ ভাই, লাভ ভালোবাসা ভাই আপনার লাগি। আবু সুফিয়ান, কোন জায়গাত পড়ছে ভাই? মৌলভীবাজার সদর উপজেলার মৌলভীবাজার শহর, ওই মৌলভীবাজারের অন্যতম প্রাণকেন্দ্র এটা। আবু সুফিয়ান ভাই, অসংখ্য ধন্যবাদ আমরা লাইভো যুক্ত থাকার লাগি। তো কোন জায়গা তনে আমরারে দেখরা ইনশাআল্লাহ কমেন্টের মাধ্যমে জানাইবা। বিএ জনি, অসংখ্য ধন্যবাদ ভাই আমরার লগে যুক্ত থাকার লাগি। গজার মাছ আপনারা দেখছইন এর আগে, জানাইবা কমেন্টের মাধ্যমে। শাহ মোস্তফা রহমতুল্লাহ আলাইহি মাজারো গজার মাছ আছে নি? গজার মাছ আপনারা দেখছইন নি? ইনশাআল্লাহ জানাইবা। এই দেখো অনেক বড় বড় গজার কিন্তু। ইনশাআল্লাহ আপনারারে দেখাইমু মেলার যে চিত্রটা বারো আপনারারে দেখাইমু ইনশাআল্লাহ। লক্ষাধিক মানুষের সমাগম করছে। শামসুল ইসলাম ভাই সৌদি আরব থেকে দেখতেছি, অসংখ্য ধন্যবাদ শামসুল ইসলাম ভাই সৌদি আরব তনে আমরার লগে যুক্ত হওয়ার লাগি। শামসুল ইসলাম ভাই, আপনার বাংলাদেশের বাড়ি কোন জায়গাত ইনশাআল্লাহ জানাইবা কমেন্টের মাধ্যমে। মোহাম্মদ আবিব, কোন জায়গা এটা? এটা মৌলভীবাজার শহর, মৌলভীবাজারের প্রাণকেন্দ্র হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির রোড, মৌলভীবাজার বেরিরপাড় এলাকা। হাবিব আহমদ ভাই, আপনি কোন জায়গা তনে দেখরা ইনশাআল্লাহ কমেন্টের মাধ্যমে জানাউক্কা আমরারে। কিতা অবস্থা, ভালা আছইন নি? মৌলভীবাজার আওয়া অয়নি, ইনশাআল্লাহ কমেন্টের মাধ্যমে আমরারে জানাউক্কা। আমরাও আইছি ঘুরা, তো মনে অইলো যে আপনারার লগে শেয়ার করি। 683তম উরুস মোবারক, অর্থাৎ সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহি দরগা মসজিদ। আমি কিন্তু মেলাও দেখাইমু আপনারারে, তো আপনারা যুক্ত থাকুক্কা আমরার লগে, আর জানাউক্কা কমেন্টের মাধ্যমে ইনশাআল্লাহ কে কোন জায়গা তনে দেখরা। হাবিব ভাই কোন জায়গা তনে দেখরা ইনশাআল্লাহ জানাইবা আমরারে। এটা কিন্তু মসজিদ, হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহি দরগা মসজিদ, বিশাল মসজিদ, দেখুক্কা আপনারা। ইনশাআল্লাহ আমরা ঘুরাত আইছি, ঘুরাত আইছি যেহেতু আপনারার লগে আমরা সিলেটি চ্যানেলের মাধ্যমে কিন্তু আমরা চেষ্টা করি আপনারারে দেখানির এবং সিলেটর ঐতিহ্য, সিলেটর যে, সিলেট আপনারা জানেন যে পর্যটন নগরী এবং অলিয়া উলিয়ার পুণ্যভূমি। গৌড় গোবিন্দর রাজত্ব যখন সিলেট আছিল, যখন সময় বুরহানুদ্দিন রহমতুল্লাহ আলাইহি গরু কুরবানি দেয়, দুইটা আত কাটিলা অইছিল, ঠিক সেই সময় হজরত সৈয়দ শাহজালাল রহমতুল্লাহ আলাইহির আগমন ঘটছিল সিলেট এবং গৌড় গোবিন্দর পতন ঘটাইয়া এই সিলেট ইসলাম প্রতিষ্ঠা অইছিল কিন্তু হজরত শাহজালাল রহমতুল্লাহ আলাইহির মাধ্যমে যে জিহাদ তাইন করছিলা, সেই জিহাদর মাধ্যমে প্রচার ঘটছে ইসলামর। আমরা কিন্তু মেলা দেখাইমু আপনারারে। হামিদ তালুকদার, আমি বিশ্বনাথ থেকে দেখতেছি, অসংখ্য ধন্যবাদ হামিদ শিকদার ভাই, বিশ্বনাথ তনে আমরার লগে যুক্ত হওয়ার লাগি। লগে থাকুক্কা, আমরা দেখাইমু মেলা আপনারারে ইনশাআল্লাহ। ইনশাআল্লাহ, এই যে গেট যেটা, প্রথম মাজারর যে মেইন গেট, ভিতরর যে গেট, এইটা অইলো গিয়া শাহ মোস্তফা রহমতুল্লাহ আলাইহির পুরাতন গেট, অনেক পুরাতন গেট, যেখানো শিন্নির আয়োজন অইছে, এখানো কিন্তু শিন্নি বওয়াইয়া মানষর শিন্নি খাওয়ানি অইছে। আর একটা বিষয় যেটা আপনারারে জানাইতাম চাইরাম, যে এখানো হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির উরুস মোবারক উপলক্ষে কিন্তু মাজার এরিয়া বা এর আশপাশে কোনো জায়গাত কোনো ধরনের অশ্লীল গান বাজনা এগুলা কিন্তু অয় না, এগুলা নিষিদ্ধ। অনেকে মনে করইন যে মাজারো উরুস আইলে উরুস মানেই যে গান বাজনা, এই সেই নাচানাচি, এগুলা আসলে ঠিক নায়। এগুলা সবখানো অয় না, কিছু কিছু এলাকা আছে যেগুলাত হয়তো অয়, কিন্তু হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির উরুস মোবারকো কিন্তু এগুলা অয় না। আমরা যাইরাম, আপনারারে মেলা দেখাইমু, লক্ষ লক্ষ মানুষর সমাগম কিন্তু এই মেলাত ঘটছে। তো আপনারা জানাইবা ইনশাল্লাহ কমেন্টর মাধ্যমে আমরারে। কিন্তু মাজার তনে শুরু করছি, ইনশাল্লাহ যাইরাম মেলার দিকে এবং আপনারারে দেখানির চেষ্টা করমু, আপনারা আমরার লগে থাকুক্কা। শাহী ঈদগাহ যেটা, এই ঈদগাহ প্রাঙ্গণ কিন্তু হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহি দরগার ঠিক পাশেই এই বিশাল ঈদগাহ যা নির্মাণ করা অইছে। দিনে অইলে হয়তো আপনারারে দেখাইতাম পারলাম না, খুব মিস করি শাহ মোস্তফা রহমতুল্লাহ আলাইহির উরুস মেলা। কে মৌলভীবাজার ছেলে ঢাকা থেকে দেখছি, দেওয়ান মাজেদ আলী তরফদার ভাই, ইনশাল্লাহ আবারও দেখা অইব, যেহেতু মৌলভীবাজারর ছেলে অবশ্যই মৌলভীবাজার আইবা। ভাই, ইনশাল্লাহ দোয়া করি সুস্থ অবস্থায় আবারও মৌলভীবাজার আইতা। মৌলভীবাজার শহর অবশ্যই জন্মভূমি মৌলভীবাজার, প্রাণর শহর মৌলভীবাজার। আউক্কা সুস্থ অবস্থায় আউক্কা, দোয়া করি আমরা ইনশাল্লাহ। এমডি নিপার মিয়া, এমডি রিপন, মৌলভীবাজার শাহ মোস্তফা রোড। অসংখ্য ধন্যবাদ এমডি নিপার মিয়া। আমি শিখদান গান বাজনা না হওয়া উচিত। জি ভাই, গান বাজনা অয় না এখানো, এটা আপনারারে জানাইছি আমরা। এই দেখউক্কা মেলা, মেলাত কিন্তু লক্ষ লক্ষ মানুষ, মানুষ সারা রাত্রে কিন্তু ঠিক ওরকমই মানুষর সংখ্যা থাকবো। প্রচুর মানুষ সমাগম ঘটে হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির দরগাত। খেলনা, কসমেটিক এবং বিভিন্ন বিনোদনের ব্যবস্থা কিন্তু শাহ মোস্তফা রহমতুল্লাহ আলাইহির মাজারও, এই যে উরুস মুবারক হয়, এই যে হোকা ঐতিহ্যবাহী একটা জিনিস, যেটা আপনারারে একটু যদি দেখাই, খই। মেলাত আইলে খই না নিলে মেলার পূর্ণতা মিলে না। এই যে খই, মেলার খই হয়তো আগর মতো স্বাদ নাই, তারপরেও কিন্তু অন্তত পক্ষে কমপক্ষে 1 কেজি খই সবর আতো থাকে, যেটা এই দেখউক্কা, এই দেখউক্কা, এই দেখউক্কা, সবর আতো কিন্তু একটা করি ব্যাগ আছে। আর কিছু অউক আর না অউক, অন্তত পক্ষে খইর ব্যাগটা আতো থাকে। বাড়িত যখন সময় যাইন, অন্তত পক্ষে খইটা সাথে করি লইয়া যাইন। ইনশাল্লাহ আপনারা দেখউক্কা, লগে থাকউক্কা। আমরা আমার জি ভাই, ধন্যবাদ। ইনশাল্লাহ আমরা দোয়া করি আপনারা আবার আউক্কা মেলাত। মৌলভীবাজার টাউন কামিল মাদ্রাসা, মাদ্রাসার সম্মুখেই কিন্তু মেলা হয়, মৌলভীবাজার টাউন কামিল মাদ্রাসা। হামিদ শিকদার, লাইভটি দেখানোর জন্য আপনাকে ধন্যবাদ জানাই। ভাই হামিদ শিকদার ভাই, আপনারে অসংখ্য ধন্যবাদ, আপনে আমরার লগে যুক্ত থাকার লাগি। সৈয়দ শাহেদ আলী ভাই, আসসালামু আলাইকুম ভাই। ইতালি তনে আমরার লগে যুক্ত অইছইন সিলেটি চ্যানেলর সম্মানিত পরিচালক, যার অক্লান্ত পরিশ্রমে সিলেটি চ্যানেল এতদূর পর্যন্ত আগুয়াইছে। সৈয়দ শাহেদ আলী ভাই আমরার লগে যুক্ত অইছইন। তো ভাইরে অসংখ্য ধন্যবাদ। ভাই অবশ্যই মিস কররা শাহ মোস্তফার মেলা। আর সামনে হয়তো আগাইতাম পারতাম না, আপনারারে দেখাইলাম না পুরোটা ঘুরিয়া, বিদায় নেওয়া লাগবো। সামনে হয়তো মিউজিক এগুলা ওখানে কপিরাইট, লোকেশনটা কমেন্টে দিলে খুশি হবো। ভাই, লোকেশন হইছে মৌলভীবাজার সদর উপজেলা, মৌলভীবাজার শহর, মৌলভীবাজার প্রাণকেন্দ্র যেটা, হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহি রোড, বেড়ির পাড়ের সম্মুখেই, বেড়ির পাড় তনে কিন্তু মেলার শুরু এবং টাউন কামিল মাদ্রাসার পাশে মৌলভীবাজার শাহী ঈদগার ঠিক পাশে হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহি দরগা। আস্তে আস্তে সামনে যাও ভাই, সামনে মিউজিক আছে। সৈয়দ শাহেদ আলী ভাই, ঘরে বসে দেখছি, জুয়েল শিকদার, অসংখ্য ধন্যবাদ ভাই, আমরার লগে যুক্ত থাকার লাগি। তো ইনশাল্লাহ আপনারা লগে থাকউক্কা, আমি চেষ্টা করমু আপনারারে ওদিকটা দেখানির যাইমু ইনশাল্লাহ, আপনারা লগে থাকউক্কা। অনেক ভাই অকল ইনশাল্লাহ আমরার লগে যুক্ত আছইন, দেখাইমু ইনশাল্লাহ, লগে থাকউক্কা আমরার। খাইলি লেগে আমাদের ভালো হয় আর কি। আমার লাগি ভালো হয়। জন মজাদের, ছোটবেলায় মেলা ঘিরেছিল আমাদের অনেক উৎসাহ উদ্দীপনা, বড়দের কাছ থেকে সালামি নিয়ে মেলায় খরচ, মজাই আলাদা ছিল। জি ভাই, সেই সময়টা আসলে সত্যিই মিস করি আমরা সবাই। আমরাও এক সময় মেলা আছিল, শাহ মোস্তফার মেলা একটা উৎসব মৌলভীবাজারবাসীর লাগি। তো আসলে সেই ইয়েটা পাওয়া যায় না। এই এজাজ, এই জাকির আহমদ, কাল আছে নি? না ভাই, মেলা মূলত একদিনই হয়, আর আগামীকালকে সকালে রোড ক্লিয়ার করি দেওয়া হইব। ধন্যবাদ আমরার লগে যুক্ত থাকার লাগি। আরোহী চৌধুরী, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম, কিতা খবর, ভালা আছইন নি? আয়। How are you? আলহামদুলিল্লাহ, ভালা আছি। আপনে ভালা আছইন নি? ইনশাল্লাহ কমেন্টর মাধ্যমে জানাইবা এবং কোন জায়গা তনে দেখরা জানাইবা। খইয়ার দাম কত জিগাও। ইনশাল্লাহ ভাই, নিতাম নিতাম, আজকে শেষ নি? জি ভাই, মেলা মূলত মূল মেলা একদিনই হয়। জামজাম ভাই, একদিনই হয় মেলা মূলত। আমরা কই কত করিবা? 160 টেকা চিনিরটা। 160 টেকা চিনির কইয়া, গুড়র কই আছেন? গুড়র কই তো নাই মনে হয় এখন। চিরা কত? চিরার কই কত? 160। আর ইটা? দুটাই সমান। আর চিরার কইও 160, চিনির কইও 160। আর ওই চৌধুরী ইউকে থাকি আমরার লগে যুক্ত অইছইন, অসংখ্য ধন্যবাদ ইউকে থাকি আমরার লগে যুক্ত অওয়ার লাগি। অনেক মানুষ কিন্তু, লক্ষ লক্ষ মানুষ। মৌলভীবাজারর বাইরেও, মৌলভীবাজার প্রধান এই উৎসবও কিন্তু অন্যান্য জেলার মানুষও যুক্ত অইন। জুয়েল ভাই করতে বাঁশি বাজিয়ে মানুষকে বিরক্ত করার মধ্যে অন্যরকম মজা ছিল। জি ভাই, আসলে সেই সময়টা আসলে খুবই আকর্ষণীয় একটা সময় আছিল। হয়তো অনেকেও আমরা মিস করি সেই সময়টা। সুরুকালি লন্ডন থাকি, আসসালামু আলাইকুম ভাই, লন্ডন তনে সুরুকালি ভাই আমরার লগে যুক্ত অইছইন। অসংখ্য ধন্যবাদ লন্ডন তনে আমরার লগে যুক্ত অওয়ার লাগি। ভাই, বাংলাদেশো কুন জাগাত বাড়ি ইনশাল্লাহ জানাইবা। শামস্তরা মেলাত আইছইন নি ইনশাল্লাহ জানাইবা। জালালউদ্দিন, অসংখ্য ধন্যবাদ আমরার লগে যুক্ত অওয়ার লাগি। ভাই, কুন জাগা তনে যুক্ত অইছইন আমরার লগে একটু কমেন্টর মাধ্যমে জানাইবা ইনশাল্লাহ। আয়, মুকির কিতা অবস্থা? কিনাকাটা করছো নি মেলা? পুতুল লইছো? ইটা পুতুল কার লাগি বা? তোমার ফুড়ির লাগি? বালা। তো কইয়া তো আছে, নে নি? ঠিক আছে, মেলাত আইলে কই না আনিলে মেলারও পূর্ণতা পাওয়া যায় না। ওই মেলা তো সামনে আছে। একটা লোভনীয় একটা জিনিস, আচার। বিভিন্ন রকমর আচার। আর একটা আকর্ষণীয় জিনিস, চিরা। এই দেখউক্কা, কুন জাগা, এমডি মুন্না মিস করলাম। মুন্না, তোমারেও আমরা মিস করি সত্যি। আমরা সিলেটি চ্যানেলর গুরুত্বপূর্ণ একজন প্রতিনিধি আমরা মুন্না। মুন্নারে আমরা অনেক মিস করি। যেখানে থাকো মুন্না, আশা করি বালা থাকতায়, দোয়া করি আমরা সবসময় বালা থাকতায় তুমি। মাহফুজ আর মামুন কানাডা, অসংখ্য ধন্যবাদ মাহফুজ আর মামুন ভাই, কানাডা থাকি আমরার লগে যুক্ত অইছইন ভাই। বাংলাদেশর কুন জাগাত বাড়ি ইনশাল্লাহ কমেন্টর মাধ্যমে জানাউক্কা। এমডি রিপন, ধন্যবাদ, অসংখ্য ধন্যবাদ এমডি রিপন, আপনারেও। আর একটু আগে মাজেদ ভাইয়ে যেটা কইছইন যে মেলাত বাঁশি বাজাইয়া, এই সেই বাঁশি, যেই বাঁশিটারে অনেকেই মিস করইন। এই বাঁশিটা কারা কারা মিস করইন, যে সময় মেলাত আগে একটা সময় আছিল, মেলা আইলেই এই বাঁশি শুরু হয় এবং এই বাঁশি শুরু অইলেই বুঝা যাইতো যে মেলাত আইছলা এরা এবং মেলাতনে এই বাঁশিগুলোই মূলত কিনা অইতো। এই বাঁশির আওয়াজ মানে মেলার একটা আমেজ। ইনশাল্লাহ জানাইবা আমরারে কে কুন জাগা তনে দেখা। আচ্ছা। ভাই। আমরা মৌলভীবাজারি ভাই অকল এবং বিশেষ করি প্রবাসী অকল যারা আছইন মৌলভীবাজার তনে, হয়তো এই বছরর ভিতরে প্রবাসো গেছইন, গতবারও মেলাত আছলা, কমেন্টর মাধ্যমে জানাউক্কা ইনশাল্লাহ। আমরা আপনারার লাগি মূলত লাইভ লইয়া আইছি, আপনারারে দেখানির লাগি। লক্ষ লক্ষ মানুষর সমাগম ঘটে শামস্তরা মেলাত। সারা রাইত কিন্তু এই একই অবস্থায় থাকবো, মানুষর কুনু কমতি নাই, কেউ আইবা, কেউ যাইবা, এবং সবর আতে আতে যাওয়ার সময় কই থাকবো। এই দেখউক্কা, কইর দোকানগুলো কিন্তু প্রচণ্ড ভিড়, আর কুনু দোকানো বেচাকিনি কম থাকলেও কইর দোকানো কিন্তু বেচাকিনির কুনু কমতি নাই। কই না লইলে মেলাত যে আইছি ওটাই যেমন বুঝা যায় না। আর আরেকটা জিনিস, এই বড়ই দেখউক্কা আপনারা, ফুল বড়ই যেটা, সাধারণত দেশি বড়ই এখন খুব কম পাওয়া যায়। এই ফুল বড়ইগুলাই মূলত বড়ইর বাজারটা ধরিয়া রাখছে। আমরা ঢাকা থাকি আমরার মৌলভীবাজারর মাজেদ ভাই যুক্ত আছইন। ভাই, আপনে বাঁশি মিস করইন, বাঁশি কিন্তু একটু আগে আমি দেখাইছি, ইনশাল্লাহ দেখছইন নি, কমেন্টর মাধ্যমে জানাউক্কা ইনশাল্লাহ। নানা বয়সর মানুষ, নানা পেশার মানুষ, ইটাও একটা উৎসব মৌলভীবাজারবাসীর লাগি অন্যতম প্রধান উৎসব কিন্তু হজরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির যে এই মেলাটা। আমার বাড়ি জকিগঞ্জ কালীগঞ্জ। অসংখ্য ধন্যবাদ হাসান আহমদ ভাই, জকিগঞ্জ কালীগঞ্জ থাকি আমরার লগে যুক্ত অইলা। আগামীকাল মেলা থাকবে, আমি সৌদি আরব থাকি দেখতেছি। অসংখ্য ধন্যবাদ নিজাম ভাই, সৌদি আরব থাকি আমরার লগে যুক্ত অওয়ার লাগি। তো বাংলাদেশর কুন জাগাত বাড়ি আপনার, ইনশাল্লাহ আমরারে জানাউক্কা কমেন্টর মাধ্যমে। আচ্ছা। অনেক অনেক মিস কররাম। প্রিন্স তুহিন আহমদ ভাই, অসংখ্য ধন্যবাদ। দেওয়ান মাজেদ আলী তরফদার, জি ভাই, দেখছি, ধন্যবাদ আপনারে, আপনারেও ধন্যবাদ ভাই, আমরার লগে যুক্ত আছইন আপনে। প্রিন্স তুহিন আহমদ ভাই, অসংখ্য ধন্যবাদ আপনারে। মিস কররাম মৌলভীবাজার, কুন জাগাত আপনার বাড়ি একটু আমরারে জানাইবা ইনশাল্লাহ কমেন্টর মাধ্যমে। ঢুল। ঢুলর দোকান, নানা রকম খেলনা, নানা রকম খাবার দাবার এবং পোশাকর দোকানও কিন্তু আছে প্রচুর। এবং অনেকে কিন্তু অপেক্ষা করইন বিভিন্নতা, বিশেষ করি আমরার মা বইন যেরা আছইন, মহিলা অকল যারা আছইন, অনেক কিছু মেলাতনে তারার যে পাকঘরর বউততা কিন্তু অউ মেলাতনে কিনইন, অনেকে ফার্নিচারও কিনইন, এদিকে কাপড়র দোকান। রাজনগর থানা ভাই, অসংখ্য ধন্যবাদ। রাজনগর থানা থাকি আমরার লগে যুক্ত অইছইন, ইদাত গেলে তো ওটা চুরি অয় বেশি। জি ভাই, যে যে উদ্দেশ্যে আয়, এ অটাউ করে। ভালো ভাই সাব অকল, পকেট সাবধান, মোবাইল সাবধান। অসংখ্য ধন্যবাদ মোহাম্মদ ওয়ালিদুর রহমান ভাই। ভাই, কুন জাগা তুমি দেখরা, ইনশাল্লাহ কমেন্টর মাধ্যমে জানাইবা। এমডি ওয়ালিদুর রহমান ভাই। আর একটা জিনিস, ঐতিহ্যবাহী একটা জিনিস, যেগুলা বাচ্চাইন্তর লাগি। এখন হয়তো ইতা দোকানগুলাত ভিড় কম, একটা সময় আছিল যখন মেলাত আইলেই বাচ্চারার লাগি এইগুলা কিনা অইতো। আমরাও ছোটকালো অনেক কিনছি। আর এই যে গাড়িটা, এই দেখউক্কা, সৌদি আরব ভাই, অসংখ্য ধন্যবাদ। সৌদি আরব থাকি অলিদ ভাই আমরার লগে যুক্ত অইছইন। ভাই, কিতা অবস্থা, ভালা আছইন নি? না, কাফেলা। ভাই, ইখানো আসলে শাহ মোস্তফা মেলাত কুনু কাফেলা থাকে না, না গান বাজনা অয় না। শাহ মোস্তফার মাজার এলাকাত, এরিয়ার ভিতরে কুনু ধরনর গান বাজনা অয় না। আবারও আপনারারে জানাই যে 683তম উরুস মোবারক কিন্তু এবার অনুষ্ঠিত অর হযরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির মাজারো। হযরত শাহজালাল রহমতুল্লাহ আলাইহির অন্যতম সফর সঙ্গী হযরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহি। আমি সৌদি, এখানে উরুস হয়, বাট যাইতে পারি না, মিস করি। জি ভাই, ইনশাল্লাহ বাংলাদেশো আইলে যাইবা। এখন আর শীতর সিজনো আইলে তো আসলে শীতর সিজনোই বেশিরভাগ মূলত এই উরুস মোবারক অনুষ্ঠিত অইয়া থাকে। দেওয়ান মাজেদ আলী, গরম গরম জিলাপি আর রসগোল্লা কই ভাই? ভাই, আমি আছি আটাত, ইনশাল্লাহ আপনারে দেখানির চেষ্টা করমু। আপনে আমরার লগে অনেক সময় ধরি যুক্ত আছইন, আপনে দেখা ইনশাল্লাহ চেষ্টা করমু আপনারারে দেখানির লাগি। মূলত আপনারার লাগি, যারা এই মেলারে মিস করইন, শাহ মোস্তফা রহমতুল্লাহ আলাইহির মেলা, মূলত তো আপনারার লাগি এই লাইভ আওয়া। ফুলতলি নানি তুমি? জি না ভাই, প্রিন্স তুহিন ভাই, ফুলতলি গেছি না। আলমাস, আলমাস, অসংখ্য ধন্যবাদ কুয়েত থাকি আমরার লগে যুক্ত অওয়ার লাগি। গান বাজনা না, এরা তো নারাঙ্গি কাফেলা। গান বাজনা অয় না ভাই ইখানো, যেটা বাচ্চারার কাপড়। ফুলতলা এরা যায় না। আমি বড়লেখা, অসংখ্য ধন্যবাদ ভাই। বড়লেখা তনে আমরার লগে এক ভাই যুক্ত অইছইন, বি আলম ভাই, অসংখ্য ধন্যবাদ। বড়লেখা তনে আমরার যুক্ত অওয়ার লাগি। লুকমান মিয়া ভাই, অসংখ্য ধন্যবাদ আপনারেও আমরার লগে যুক্ত অওয়ার লাগি। মারুফ তালুকদার, এবার মনে হয় ভিড় কম কম লাগে, কিন্তু আগের বছরে অনেক ভিড় আছিল। না ভাই, ভিড় কম নায়, প্রচুর মানুষ। আমি হয়তো অনেকটা পিছনে আইছি মেলাত, কিন্তু প্রচুর মানুষ। আপনে দেখো, আমি অনেকটা সামনে আইছি, কিন্তু মানুষর কোনো কমতি নাই, মেলারও শেষ নাই, মেলার শেষ নাই, দোকানপাটর শেষ নাই। যে ফুলর দোকান, এবার মনে হয়, ঘি চমচম, ঘি চমচম এখন কিন্তু পাওয়াই যায় না। এই যে ঘি চমচম, শাহ মোস্তফার মেলাত, মেলা বান্নি আইলে এই ঘি চমচমগুলা দেখা যায়। এই যে ঘি চমচমর দোকান, আর আমার ভাইর সলিতার আচারর দোকান। আরে ভাই, বেচাকিনি আছে নি মেলা? হ্যাঁ? আছে, আলহামদুলিল্লাহ। হ্যাঁ, কেমন বেচাকিনি অইছে আজকে? অইছে নি? হ্যাঁ? 2500-2600 অইছে, মাশাআল্লাহ। আরো তো অইবো, বাকি সারা রাইতে মেলা আছে ইনশাআল্লাহ, আরো বেচাকিনি অইবো। এমডি তুফাজ্জল ভাই সিলেট তনে আমরার লগে যুক্ত অইছইন, অসংখ্য ধন্যবাদ ভাই, সিলেট তনে আমরার লগে যুক্ত অওয়ার লাগি। আর আতিক সৌদি আরব থাকি, অসংখ্য ধন্যবাদ ভাই, সৌদি আরব তনে আমরার লগে যুক্ত অওয়ার লাগি। মেলার কসমেটিক্স মার্কেটের ভিতরে যে সকল ভাইরা অযথা ঘোরাঘুরি করতেছেন, আপনাদের কাছে বিনীত অনুরোধ, অযথা দাঁড়িয়ে থাকবেন না। ঘি চমচম আসলে এই সময়টা ঘি চমচম এখন কিন্তু দেখাও যায় না, এর লাগি আপনারারে মূলত দেখাইলাম, আমার চকুত পড়ছে। এমডি তুফাজ্জল ভাই সিলেট তনে যুক্ত অইছইন। ভাই, শাহ মোস্তফা মেলাত আওয়া অইছে নি কোনো সময়? ইনশাআল্লাহ কমেন্টর মাধ্যমে জানাউক্কা আমরারে। অযথা দাঁড়িয়ে থাকবেন না, অন্যদের কেনাকাটা করার সুযোগ করে দিন। বারবার বলা হচ্ছে, আমরা ইতিমধ্যে খবর পেয়েছি। গরম গরম জিলাপি ভাই মনে হয় পাইলাইছি আমি, আপনারারে দেখারাম ইনশাআল্লাহ। মাজেদ আহমদ ভাই, মাজেদ আহমদ ভাই, গরম গরম জিলাপি দেখতা চাইছলা, এই যে গরম গরম জিলাপি ভাই, গরম গরম জিলাপি। আপনাকে আমরা আইন শৃঙ্খলা জিলাপি কাটা গোছা এমন দোকান বা অল্প কিছুক্ষণের মধ্যে কসমেটিক্সের মার্কেটের ভিতরে প্রশাসনের কর্মকর্তাবৃন্দ প্রবেশ করবে। যদি আপনারা নিয়মিত চলে না যান, তাহলে আমরা আপনাদেরকে আইনের হাতে তুলে দেবো। সিলেটি চ্যানেল। আইছি ভাই, আইছি। অসংখ্য ধন্যবাদ তুফাজ্জল ভাই। নীল নয়না, অসংখ্য ধন্যবাদ আমরার লগে যুক্ত অওয়ার লাগি। কোন জাগা তনে যুক্ত অইছইন ইনশাআল্লাহ কমেন্টর মাধ্যমে জানাইবা। রনি আহমেদ, অসংখ্য ধন্যবাদ আমরার লগে যুক্ত অওয়ার লাগি। গরম গরম খাওয়ার দোকান কিন্তু এই যে গরম জিলাপি। ইংলিশে নি? ইংলিশে। SYLHETI ওইটাই নি? কাদালেন। ওইটা নি আপনার? জি, জি। ফলো দিয়া রাখুন, ইনশাআল্লাহ পাইবা। ফলো তো আছে আমার। আপনার তো ফলো তো। ওই ভাই কোন জাগা তনে আইছইন আপনে? হ্যাঁ, হ্যাঁ? না, আসলে মেলাত আইছইন, মেলা তো একটা উৎসব মৌলভীবাজারবাসীর লাগি, বিশেষ করি। নাজিরাবাদ থাকি আইছইন আপনে। এটা কোন জায়গা? এটা মৌলভীবাজার ভাই, পাগলমন ভাই শেয়ার দিছি, অসংখ্য ধন্যবাদ পাগলমন ভাই, ভিডিও শেয়ার দিছইন, ধন্যবাদ আপনারে। এটা কোন জায়গা? এটা মৌলভীবাজার সদর উপজেলার মৌলভীবাজার শহর, মৌলভীবাজার শহর, মৌলভীবাজার শাহী ঈদগার ঠিক পাশেই হযরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির দরগা এবং মৌলভীবাজার টাউন কামিল মাদ্রাসার পাশে। দেখউক্কা পোশাক, বিভিন্ন পোশাকের দোকান। হ্যাঁ, মিস করলাম ভাই। জি ভাই, ইনশাআল্লাহ এই বছর না অইলে দোয়া করি আল্লায় সুস্থ রাখতা, আগামী বছর ইনশাআল্লাহ আইতা শাহ মোস্তফার মেলাত। তো মৌলভীবাজারর মানুষ শাহ মোস্তফার মেলাত না থাকলে আসলেই এটা খুব বেশি মিস করা অয়, কারণ মৌলভীবাজারের একটা উৎসব এটা। মৌলভীবাজার অন্যতম প্রধান উৎসবগুলার মাঝে একটা কিন্তু এই শাহ মোস্তফা রহমতুল্লাহ আলাইহির যে মেলা, যে বেলুন। আমার দুটি গোলের ঘোষণা, এক বছরের খেলার দেখা জানে বল। এখন আইতাম ইনশাল্লাহ। ভাই, আপনে সৌদি আরব আছইন, এর লাগিই মূলত আপনারার লাগিই লাইভো আওয়া। আপনারা যারা বাইরে আছইন, যারা মিস করইন, আপনারারে দেখানির মূলত রুয়েল আহমদ, বাংলাদেশো ঠান্ডা কেমন লাগে? ভাই, বাংলাদেশো মোটামুটি প্রচুর ঠান্ডা আছে। আর আজকে বিশেষ করে ঠান্ডাটা বেশি, সারাদিন রৌদ্র আছিলই না, যার কারণে ঠান্ডাটাও অনেক বেশি আছিল। আর কতদিন মেলা অয় ভাই? মেলা একদিন অয়। মেলা মূলত এখন, আর আগে 3 দিন অইতো, একটা সময় আছিল, এখন কিন্তু একদিন মেলা অয়। আর আগামীকালকে রোড ক্লিয়ার করি দেওয়া অইবো, ওই যে রোডর পাশে আশপাশে থাকতে পারে মেলা, তবে রোড ক্লিয়ার করি দেওয়া অইবো আগামীকালকে দিন, ওই হয়তো দুপুরর দিকে মোটামুটি রোড ক্লিয়ার অই যিবো। জিলাপির কিলো কত টাকা? জিলাপির কিলো ইনশাআল্লাহ আবার আমার সামনে পড়লে জিগাইমু ইনশাআল্লাহ। ইনশাআল্লাহ রুয়েল আহমদ ভাই, জিগাইমু ইনশাআল্লাহ আবার আমার সামনে পড়লে। তো কুন জাগা তনে আপনে দেখরা একটু কমেন্টর মাধ্যমে আমরারে জানাউক্কা। দেশো আছইন নি না দেশর বাইরে তনে দেখরা? অনেক বছর পরে গত বছর থাকার সৌভাগ্য অইছে। ইনশাআল্লাহ ভাই, আগামী বছর থাকতা, দোয়া করি আপনার লাগি, সুস্থ থাকতা ইনশাআল্লাহ। সৌদি আরব থেকে অসংখ্য ধন্যবাদ। সৌদি আরব থাকি আমরার রেমিটেন্স যোদ্ধা রুয়েল আহমদ ভাই আমরার লগে যুক্ত অইছইন। অনেক আমরার পার্শ্ববর্তী দেশ, আমরার ভারতর অনেক ভাই অকলও কিন্তু সিলেটি চ্যানেলো যুক্ত আছইন এবং সিলেটি চ্যানেলর ভিডিওগুলা দেখিয়া থাকইন। তো আপনারা জানাইবা ইনশাআল্লাহ কমেন্টর মাধ্যমে। চিনির কিলো কত টাকা? চিনির কিলো 140 টাকা ভাই বর্তমানে। লাইভ তনে বিদায় নিমুগি, আর বেশ সময় থাকতাম না লাইভো। ইনশাল্লাহ দেখানোর চেষ্টা করলাম, আপনারা যারা মিস কররা মূলত শামস্তরা মেলা, আপনারার লাগি লাইভো আইছলাম। তো সব ভালা থাকবা, আর সিলেটি চ্যানেলর লগে থাকবা আপনারা। আমরা চেষ্টা করমু আপনারারে সিলেটর এইরকম যে উৎসবগুলা আছে, উৎসবগুলা দেখানির এবং সিলেট, বিশেষ করি পর্যটন এলাকা সিলেট, আপনারা জানেন, আমরাও কিন্তু চেষ্টা করি যে বিভিন্ন পর্যটন এরিয়াগুলা আপনারারে ঘুরাইয়া দেখার লাগি এবং দেখাইও আমরা। তথ্যচিত্র, বিনোদন, খবরর পাশাপাশি মানবিক যে কার্যক্রমগুলা কিন্তু মূলত সিলেটি চ্যানেল তনে পরিচালিত অইয়া থাকে। তো সিলেটি চ্যানেলর লগে থাকবা সবসময় ইনশাল্লাহ। মোহাম্মদ সুনু মিয়া ভাই, কোন জায়গা এটা? মৌলভীবাজার সদর উপজেলা ভাই, মৌলভীবাজার সদর উপজেলা, মৌলভীবাজার শহর। জুই আক্তার খালাপুর থেকে অসংখ্য ধন্যবাদ। জুই আক্তার খালাপুর থাকি আমরার লগে যুক্ত অওয়ার লাগি। যাই হোক, সব ভালা থাকুক্কা আর বিদায় নিমুগি। সিলেটি চ্যানেলর লগে থাকবা ইনশাআল্লাহ।